세탁기 청소 솔직히 한 번도 안 해봤다는 분들 많죠? 속 안에 쌓인 찌꺼기랑 곰팡이 생각하면 정기적으로 꼭 해줘야 하더라고요. 먼저 세제통부터 꺼내주세요. 안쪽 보면 곰팡이랑 세제 찌꺼기가 엄청 끼어있죠. 분리해서 뜨거운 물에 주방 세제를 풀고 그 안에 담갔다가 솔로 문질러주세요. 물기까지 꼭 제거해주시고요. 그 다음은 세제통이 들어간 안쪽인데요. 한 번도 열어본 적이 없어서 이렇게 세제 찌꺼기가 많이 쌓여요. 이거 다 제거해주시고 물티슈나 솔로 구석구석 닦아주면 돼요. 그리고 고무 패킹 부분도 꼭 닦아주세요. 세탁기 문도 꼼꼼하게 닦아주시고요. 마지막으로 세탁기 안을 세척해줄게요. 세탁조 클리너를 넣어서 표준 코스나 통 세척으로 해주시면 돼요. 청소 다 끝났다면 세탁기 문을 열어두고 말려주세요. 곰팡이 생기지 않게 문 열어두는 것만으로도 훨씬 오래 깨끗하게 쓸 수 있어요.